안녕하세요. 진TV로 돌아온 진입니다. 오늘은 제가 제 동네에서 밖으로 나왔는데 저걸 발견했습니다. 잘 보여요? 보여요? 지금 아주 화질이 좋죠? 이 좀 빼볼게요. 저기 저런 식으로 엄청난 구름 같은 게 생겼습니다. 아니 근데 저기부터 시작되는데 저기 제가 알기로는 비행기가 다니면 저런 걸로 알고 있거든요. 와 근데 저기 보세요. 여기가 제일 진해요. 근데 아무튼 여러분들도 이런 걸 발견하면서 저는 여기서 영상을 마치도록 하겠습니다. 안녕히 계세요. 안녕.